그 이야기 했을 텐데. 장기하라고? 물을 주나 받이실 쏜 눈물이 노다해요. 해짜는 아가씨 사랑 노래 배틀에 수십만 지구나. 어? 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 달가 울지를 마라. 입에 자기가 다 늦어간다 해요. 해짜는 아가씨 사랑 노래 배틀에 어? 수십만 어? 어? 왜? 어? 잠깐만. 이경영 현대모사 장기하. 야, 나는 잘하고 싶은 거 있으면 얼마든지 해. 난 괜찮아. 하지만 부럽지가 않아. 한 개도 부럽지가 않아. 씨발놈이 내 손가락 까먹었나 보네. 어? 그래, 잘하고 싶은 거 있으면 얼마든지 해. 난 괜찮아. 하지만 난 부럽지가 않아. 전혀 부럽지가 않아. 대가리 박어. 씨발놈. 네가 가진 게 많겠니? 내가 가진 게 많겠니? 네가 먹겠지, 나는 개새끼야. 잘 대왕 그 개새끼야. 모르겠지만 한번 몰라? 우리가 이렇게 물은 한번 맞아야지. 머리를 맞자고 생각을 박자 해보자고. 똑바로 안 타? 너한테 10만 원 있고 나한테 100만 원이 있어. 그럼 네가 많은 상당히 거지, 너는 개새끼야. 내가 부럽겠지. 그럼 네가 많은 거지, 짜증나겠지. 개새끼야. 짜증나. 그 입장을 한번 바꿔서 우리가 생각을 해보자고. 나는 과연 네 덕분에 행복할까? 계속 찢어봐. 많이 가져서 만족할까? 오케이. 아니지. 세상에 뭔 얘기를 하는 거야? 왜지 넌 놀지? 나는 뭔 얘기를 하는 거야? 하는 새끼 거야. 봐. 짜증 나는 거야. 짜증나. 누구도 짜증 날. 짜증나. 날까? 짜증나면 맞아야지. 나는 근데 세상에는 말이야. 응. 부러움이라는 걸 모르는 이 새끼는 놈들이 가르치려고 드네. 누구냐면 바로 나야. 형! 야, 나는 잘하고 싶은 거 있으면 얼마든지 해. 한 번 들었으면 됐어. 두 번 듣고 싶진 않아. 잘 시켜. 없을 때 놀려야지. 방울 빙글빙글 방울 여기저기 내 방울 쏙쏙쏙 방울 빙글빙글 잠깐만, 아니다, 이거 말고. 요리 보고 저리 봐도 알 수 없는 둘리 빙하 타고 내려와 나타났다. 듣고 있을 거라고 생각하니까 부르는 거지. 친구를 만났지만 1학년 전 옛날이 너무나 그리워. 보고픈 엄마 참. 롯데리아 감자튀김기 다 되면 나오는 소리입니다. 띠리리리리리. 봐봐, 감자튀김 롯데리아 감자튀김 다 되니까 리아 나타났잖아. 띠리리리리리. 띠리리리리. 어머님은 감자튀김 싫다고 하셨어. 어머님은 감자튀김. 띠리리리리리리. 만능이네 이거. 어디든 들어가잖아.
오나라 오나라 아주 오나 가나라 가나라 아주 가나 못 노나니 아니리 아니리 아니 오네 어디든 되잖아. 신기하네. 엄청 커다란 모야 나의 발을 물어서 디리리리리리. 어디든 들어가잖아. 아, 이 노래 이거 와 진짜 울컥했습니다. 내 아들 나의 사랑하는 도마야 떠나갈 시간이 왔구나 두려운 마음 달랠 길 없지만 큰 용기 내다오 네, 우리가 이제 안중근 의사든 당사자만 생각을 하는데 가족들이 있었을 거 아니야. 널 보낼 시간이 왔구나 멈추지 말고 뒤돌아보지 말고 큰 뜻을 이루려 십자가 지고 홀로 가는 길 함께 할 수 없어도 너를 위해 기도하리니 힘을 내다오 천국에 네가 나를 앞서가거든 못난이 애밀 기다려주려 모자의 인연 짧고 가혹했으나 너는 영원한 내 아들 한 번만 단 한 번만 와. 이라도 너를 알아봤으면 너를 지금 이 두 팔로 안고 싶구나 내 인생의 3분이 이렇게 짧게 삭제가 됐다고? 이 노래가 탑이라고 생각해.
이 노래도 좋긴 한데 도마가 답이야. 갑니다. 따뜻하고 자상한 당신의 모습 잊을 수가 없습니다. 당신의 두 눈에 맺혔던 빛 어린 눈물 제 마음의 깊은 하늘로 남아 잊을 수가 아둥이가 대신 화내주고 있네. 없습니다. 그날의 비명 소리들이 아직도 귓가에 남아 떠나시던 내가 간절한 조선의 왕입니다. 모습 오지 마라 눈짓하시던 도망가라 눈짓하시던 그날 여기 오고루 달빛 아래 경복궁 앞들을 휘젓던 난인들의 칼날 황후의 심장 도려낸 칼에 떨어지던 핏방울 불타는 시신 한 줌의 채로 떠나시던 마마를 저서히 그날을 잊지 못합니다. 꿈에도 잊혀지지 않는 당신의 마지막 모습 눈 감은 옆에 살아나는 생생한 그날의 모습 잊을 수 없는 잠들 수 없는 깊은 한숨 바람에 흩어지고 깊은 한숨 바람에 흩어지고 당신을 기억합니다. 황후마마요 같은 경우는 뮤지컬 느낌이 강하고 이거는 이건 노래로서가 아니라 뭔가가 있어. 내 아들 나의 사랑하는 도마야 떠나갈 시간이 왔구나. 두려운 마음 달랠 길 없지만 큰 용기 내다오. 내 아들 나의 사랑하는 도마야 널 보낼 시간이 왔구나. 멈추지 말고 뒤돌아보지 말고 큰 뜻 자식이 먼저 죽으면은 부르는 이름도 없다더니 저걸 보내야 되는 부모의 마음이라니. 홀로 가는 길 함께 할 수 없어도 너를 위해 기도하리니 힘을 내
천국에 네가 나를 앞서가거든 못난이 이미 기다려주려 모자의 인연 짧고 가혹했으나 너는 영원한 내 아들 한 번만 단 한 번만이라도 너를 알아봤으면 너를 지금 이 두 팔로 안고 싶구나. 영웅 안중근 의사 어머니의 노래. 이해는 가지만 이거는 보다가 약간 물음표 띄었어. 필요한 장면인 건 맞았는데. 돼지고기에 다진 마늘 두부를 으깨서 오동통통 따끈따끈 정성 가득 담아낸 만두식표 만두는 최고 만두 빨리빨리 해준다면 정말 좋겠쇼. 기다리다 숨이 꼴까다 만두 왕왕 만두 목구멍에 침이 가득 상상해봐 그 맛을 그럴 만두하지 내 솜씨 참을 만두하지 맛을 보려면 다리 만두 아무나 만들 수 없다네. 하지만 만두에겐 반드시 거쳐야 될 그 어떤 숙명의 길이란 게 있지. 황제가 납신데도 어쩔 수 없지. 달인의 철칙 곧 최고의 맛. 절대 네가 우리도 달인 왕만두 먹는 달인 왕만두를 한 입에 꿀꺽 다 삼켜줄 거야. 배고픈 청춘이여 먹고 먹어도 배가 고픈 건 어머니가 그립고 따뜻한 정이 고픈 건. 뮤지컬 원작에도 인기 있는 넘버인데다 뮤지컬에서는 이상하지 않다는 것. 양심도 없네. 그지 새끼들도 알고. 다들 똑같은 소리 있네. 만두송 들으면 정신이 아득해진대. 근데 이게 이유가 있었던 걸로 알고 있는데. 어디 있지? 이? 아쉽다. 안 나와 있네.
단지 동물이다. 조국의 하늘 아래 살아갈 그날을 위해 수많은 동지들이 타국의 태양 아래서 싸우다 자작나무 숲으로 사라졌습니다. 그들의 간절했던 염원이 하늘을 감동시킬 수 있도록 뜨거운 조국의 와 간절함을 담아 저 안중근 그리고 우리 이 한 손가락 조국을 위해 바치겠습니다. 울창한 자작나무 숲 만국의 땅 우리는 모였다 간절히. 와 근데 한 번은 가서 보고 싶다. 뮤지컬 한 번도 안 봤는데. 뜨거운 심장으로 나 이 순간 맹세하나니 비록 조그마한 일이나 이것은 결의의 시작이니 뜨거운 피로서 싸우리라. 우와. 이거 듣고 방중곡 듣고 가보도록 하겠습니다. 와, 이 속이 올라온 거라서 안 되겠다. 이런 유명한 작품이 아픈 게 아니라 미식거려요. 속이 미식거리는 건 난데 왜 저기서 꽂지? 야, 이제 아, 근데 지금 자면 또 밤낮 이상한데. 아니야, 버티더라도 누워서 버티는 게 맞아. 목은 살아야 돼. 밤에 자고 낮에 일하자. 본방송 시간을 그럼 바꿔야 되는데 그렇게 되면
낮은 안 된다. 빙크스는酒を届けに行くよ。海風今波任せ。潮の向こうで夕日も騒ぐ。空に輪をがく鳥の歌。さよなら港中麦の里よ。どんと一応歌おう船出の歌。金波銀波もしぶきに変えて俺たちは行くぞ海の限り。패턴이 이상하게 돼가지고 본방송 시간대가 텐션이 제일 힘들 때는 으아! ピンクスの酒を届けに行くよ。我ら海上海渡く波を枕にねぐらは船よ。鬼旗にけたてるはドクロ。嵐が来たぞ千里や空に波が踊るよ。ドラム鳴らせ臆病風に吹かれりゃ最後明日の朝日がないじゃなしよよよよピンクスの酒を届けに行くよ。今日が明日がとよいの夢。手を振る影にもう会えないよ。何よくよくよ明日も着くよ。 내일도 상태 봐야지고 내일 어차피 랜덤이라 할 거 안 정해져 있는데 내일은 아예 디코뱅어로 뭐 틀어놓고 보면서 하고 본방송은 빼는 게 맞을 수도 있을 것 같기도 하고 모르겠네. 오늘도 재밌었다. 다들